รื่องสุขภาพครับ เพราะว่าในการเกิดอุบัติเหตุครับ อันดับแรกที่จะไปดูแลพ่อพี่น้องครับ ก็คือหน่วยงานโรงพยาบาลส่งเสริมสุขภาพ หรือว่าหน่วยงานกู้ชีพครับ ของตำบลสันพร้าวครับ เพิ่นก็มีการรายงานอยู่ประจำครับ พ่อพี่น้องเฮาครับ เพิ่นก็ได้ยินครับ แต่ละมื้อ เสียงรถกู้ชีพ เสียงรถหน่วยฉุกเฉินครับ แล่นอยู่ประมาณมื้อละสามสี่เที่ยว เพราะว่าการเกิดอุบัติเหตุครับ เกิดได้ทุกเวลาครับ ดังนั้นก็จึงขอความร่วมมือครับ พ่อพี่น้องครับ ในการป้องกันการใช้รถใช้ถนน ขับขี่มอเตอร์ไซค์ ใส่หมวกกันน็อก ขับขี่รถยนต์ ต้องมีน้ำใจครับ ในการให้ทาง ในการเคารพกฎระเบียบจราจร สี่แยกครับ ในหมู่บ้านในซอยครับ บ่มีทางเดินทาง